హలో గైస్, వెల్కమ్ బ్యాక్ టు మై మినీ. ఇప్పుడు ఇంకా దర్గాకి వెళ్దామని చెప్పి ఇంకా తొందరగా ఇంకా ఫ్రెష్ అయిపోయి ఇంకా రెడీ అయినాము. ఇంకా నైట్ అక్కడ ఇంకా స్టే చేసేది ఉంటుంది కాబట్టి ఇంకా క్యారీ తీసుకొని వెళ్దామని చెప్పి ఇంకా తినేకని ఇంకా అట్లా క్యారీ లగేజ్ మొత్తం కట్టేసి ఇంకా ఆ తర్వాత ఇంకా బయలుదేరాము. ఇంకా పెట్రోల్ బంక్ దగ్గరికి వస్తాను. ఇంకా పెట్రోల్ పట్టించుకొని ఇంకా మేము మా మామ వాళ్ళు ఇంకా అంతా బయలుదేరినాము. ఇంకా ఫైనల్ ఇంకా దర్గా దగ్గరికి వచ్చినాం. దర్గా దగ్గరికి వస్తే ఇంకా ముఖం కడుక్కొని అంతా ఇంకా జాగ్రత్త చేసుకుందాం అని చెప్పి ఇంకా అట్లా ఇంకా జాగ్రత్త చేసుకుని లోపలికి వచ్చేసాం. ఇంకా నైట్ స్టే చేసే వాళ్ళు చాలా మంది ఉంటారు కాబట్టి ఇంకా స్టే చేసే వాళ్ళు స్టే చేస్తారు, ఇంకా వెళ్ళే వాళ్ళు వెళ్తారు. ఇంకా అట్లా ఇంకా జాగ్రత్త కంప్లీట్ చేసేసి ఇంకా అక్కడనే ఇంకా క్యారీ తెచ్చుకున్నాం కాబట్టి ఇంకా అక్కడనే ఇంకా నైట్ తింటా కూర్చున్నాం. ఇంకా తినేది మొత్తం అయిపోతే ఇంకా అట్టంగా కొంచెం కూర్చొని ఇంకా మాట్లాడకుండా ఇంకా నైట్ స్టే చేద్దాం కాబట్టి ఇంకా పనుకున్నాము. ఇంకా నెక్స్ట్ డే మార్నింగ్ ఇంకా లేసి ఇంకా ఇంటికి వెళ్ళాము. ఓకే, ఫాలో చేసుకొని మామ.